근데 암만 해도 데스크탑 못하고 요즘 게임하려고 아들 그래픽카드 100만원짜리 2개씩 꽂는데 노트북 갖고 그게 따라할 수가 있나? 말이 100만원짜리 그래픽카드 2개지 그 컴퓨터 사양이 500만원 더 넣는 게 어마어마하네. 여기도 그저께 서산 갔다가 출장 갔다가 그저께 와가지고 요즘 바빠요. 왔다 갔다 하느라고. 바빠요. 바빠. 아니 좀 바빠 더 해야지. 어느 때도 기분이 안 그래도 내가 며칠 전부터 할머니 저기니까 팔순이니까 이거 빠지면 안 된다고 내가 신신당부해 놨는데 이거 다 내신 거야. 무슨 이쁘다. 뭐 이래 꽁카노. 대신에 물 타고 가만히 있어. 나는 이거 보자. 이 찌그리기야. 장철 그 자격증 찌그리기. 있는 사람이거든. 그래. 찌그리기 좀 하라. 보다. 아, 심장에. 그래, 어디 여기 냄새 안 나더라. 이거 갖다 연하게. 잘좀 더우라 뭐. 그래. 아니 물좀 보고 오라면 무섭다. 근데 맛있어. 교육시키는 거 혜택은 내가 다 사탕 차이는 그거 하루에 한 장. 그러다 그냥 먹기 싫더라. 그래, 요거 좀 어? 물이 있어 있고. 시원하게. 제주도 사람들은 수박 먹을 때 저거 찍어 먹어요. 그렇지요. 괜찮아. 아, 된장찌개. 그래, 예. 아나 저라도 단장 가가지고 된장찌개. 내가 있잖아. 쌈장 찍어. 국수 없잖아. 쌈장을 찍어요. 그저 팥칼국수가 있잖아. 설탕통이 거짓말이 아니고 이만한 설탕통을 얹어놔. 좋아하는 사람. 네, 맞다. 아. 맞다. 아니 콩국수에다 설탕을 그만 넣어. 콩국수에다 숟가락으로 세 숟갈씩 넣는 사람은 붓잖아. 설탕을 하지 못해 괜찮아. 우리 경상도 사람 보면 기절한다. 우리 경상도 사람 소금 넣어 먹거든. 아, 그건 설탕을 넣는 거야. 콩국수에다 설탕. 설탕이 면이 좀 나는 되지. 커피 요거 쌍거리하고 먹는 그거에 넣어라. 반찬 쪼는 것도 설탕 넣어라. 나안 넣어. 설탕이 안 넣어라. 수박도 그래도 들어가고 내 쌈장 혼자 안 들고 먹기라 나는 그래. 그 수박 몇 손에 들고 있잖아. 쌈장 넣고 여기서 같이 그래. 그럼 먹더라. 설탕. 뭐 하는데? 근데 그런 거 와서는 있겠더라. 가는 맛이 있긴 해. 그럼 먹더라니까. 요새도 순대 합니까? 재미로. 그래도 엄마나 공장 만들어주는 할매도 할 일이 없어요. 아, 그러면 약. 나와 좀 만들어주면, 좀 만들어주면 하면은 나가 뭐 좀 하고 완전 쪼그란 할매 다 하니까. 그래 그러면 그자. 이래 어제 가서 가나 하고 뒤라. 밖에다가 뭐 하다가 이제 봐도 막 하고 뒤라. 이만큼 하고. 그걸 살았잖아. 이거 와. 그 전모 그 신대하던 자리가 경북시장에서 자리 제일 좋다니까. 와, 나중에 마침 혹시네. 국민 편의점 아니 세진에서 우리 재민이가 국성 10근형이라는데 선생님을 장염이라고 했어요? 진작에 제대로 진행을 했으면 내가 그렇게 무리를 안 시켰지. 그래 이거 이거 그때 본질 아니에요. 누가 이 만든 이런 제가 있으나 만들어서 지금 진짜 많이 잘했어요, 내가? 그 장보 너무 나오잖아. 늦었으면 잘못할 수도 이게 있어. 있으시 돼 있으니까 요령만 있으면 이것도 그자. 혼자 충분히 다 만들어지니까 영감이 워낙 TV에도 아 나오는 우리만 사람인데 하나 쓰고 짝질 하나 기사도 낼 거고 쓰고 이거는 진행할 거고 내 땡기나 보고 어머니 그러면 내 이제 짝질라서 떼고 달고 하는 짝질 있나 성다가 짝질가 가만히 없고 그거 하나씩 딱 해라 이러는 기라 근데 한 번 씻기 시작하면 내가 죽을 때까지 씻고 근데 나는 반대세. 아, 나가 그래 나는 그래가 집까지 오다가 집에 집에 나가 여기 은실해버리면. 그렇지. 이제 그거 없으면 아무데도 못 가고 그렇게 해야 돼. 왜 나오면 전부터 쓰시면 차는 못 짓고 전부터 쓰시면 전부터 사가 영상보다 사람들 많더라. 전부터 뭐가 사가 할 때도 술가 가다가 있다. 술가 있다가 손에 허리 좀 집시대 없어가지고 너무 차. 어디든지 요래 질러 가야 될 걸 가지고 요래 가가지고 어제 있으면 요래 가가 어제 앉았다 저리 돌아간다. 아니 왜들 인정을 어제 해 그 앉으라. 사람들은 남의 사진을 보라고 진짜 너무 그래 떠산다 하게 내가 그런 게 아니고 어디 앉을 자리가 안 보인다 하게 내가 앉을 자리가 안 보인다. 말씀 중에 죄송한데 좀 여쭤볼 게 이제 있어요. 나이 한 60대만 야, 결혼하고 이거 끝나고 안 되네. 어? 제가 어제 그래서 내가 그냥 나이
그게 또 영향력이 있다니까. 그거라도 안 움직이면. 그날 그래, 내가 재밌었어. 내 나가야 여기 돼. 아니요. 너무 움직여. 난못 들었는데 그래, 아침에 먹으면